विबिया पाठशाला के छात्र छात्राओं को शुभोदय। दसवीं कक्षा के छात्र छात्राएं हिंदी पाठ्य पुस्तक को लिए, हिंदी पाठ्य पुस्तक में जो दूसरा पाठ है, पाठ का नाम है ईदगाह। ईदगाह कैसा पाठ है? ईदगाह एक गद्य पाठ है। गद्य पाठ में किस विधा से संबंधित पाठ है? गद्य पाठ में कहानी विधा से संबंधित पाठ है। इस कहानी पाठ के कहानीकार कौन है? इस कहानी के कहानीकार श्री प्रेमचंद हैं, श्री मुंशी प्रेमचंद हैं। ठीक है छात्र छात्राएं, इस कहानी पाठ में हम पहला, दूसरा, तीसरा, चौथा, पांचवा और छठवा अनुच्छेद हम पढ़ चुके हैं। रमजान के पूरे 30 रोजों के बाद आज ईद आई है। ईद के दिन प्रकृति बहुत सुंदर है, वृक्षों पर कुछ अजीब हरियाली है, खेतों में कुछ अजीब रौनक है, आसमान पर कुछ अजीब लालिमा है। ईद के दिन लड़के सबसे ज्यादा प्रसन्न है, बार बार जेब से खजाना निकाल कर गिनते हैं। महमूद के पास 12 पैसे हैं, मोहसिन के पास 15 पैसे हैं और सबसे ज्यादा प्रसन्न है हामिद। हामिद भोली सूरत का 4-5 साल का दुबला पतला लड़का था। उसका पिता गत वर्ष हैजे की भेंट हो गया, माँ न जाने पीली पड़ती गई, वह भी एक दिन परलोक सिधार गई। अब हामिद दादी अमीना की गोदी में सोता है। दादी अमीना हामिद से कहती है कि उसके अब्बाजान रुपये कमाने गए हैं, अम्मीजान उसके लिए बहुत सी अच्छी चीजें लाने गई है। आशा तो बड़ी चीज है, लेकिन हामिद के पाँव में जूते नहीं है, सिर पर एक पुरानी टोपी है, उसका गोटा भी काला पड़ गया है, फिर भी हामिद प्रसन्न है। दादी अमीना अपनी कोठरी में जाकर रो रही थी, तब हामिद भीतर जाकर दादी अमीना से कहता है कि तुम डरना नहीं अम्मा, मैं सबसे पहले आऊंगा, बिल्कुल ना डरना। दादी अमीना का दिल कचोट रहा है, क्योंकि गांव के सारे बच्चे अपने पिता के साथ ईदगाह जा रहे हैं, हामिद का अमीना के सिवा और कौन है? 3 कोस कैसे चलेगा? जूते भी तो नहीं है, पैरों में छाले पड़ जाएंगे। इस प्रकार दादी अमीना सोचती हैं। गांव से मेला चला, बच्चों के साथ हामिद भी जा रहा था। सड़क के दोनों ओर अमीरों के बगीचे हैं और बड़ी बड़ी इमारतें, कॉलेज, क्लब, घर आदि दिखाई देने लगे। ईदगाह जाने वालों की टोलियां नजर आने लगी, एक से एक भड़कीले वस्त्र पहने हुए हैं। सहसा ईदगाह नजर आई, उसी के पास ईद का मेला। नमाज पूरी होते ही सब बच्चे मिठाई और खिलौनों की दुकानों पर दावा बोल लेते हैं। सब बच्चे दुकानों पर दावा बोल देते हैं। मोहसिन बिश्ती खरीदता है और महमूद सिपाही खरीदता है, नूरे वकील खरीदता है, सम्मी दोबिन खरीदता है। इस प्रकार सब बच्चे खिलौने खरीदते हैं। हामिद दूर खड़ा है, हामिद के पास केवल 3 पैसे हैं। मोहसिन बिश्ती खरीदता है, महमूद सिपाही खरीदता है, नूरे वकील खरीदता है, सम्मी दोबिन खरीदता है। हामिद खिलौनों को ललचाई आंखों से देखता है, वह अपने आप को समझाता है कि मिट्टी के तो हैं, गिरे तो चकनाचूर हो जाए। उसके बाद छात्र छात्राएं मिठाइयों की दुकानें आती हैं, किसी ने रेवड़ियां ली, किसी ने गुलाब जामुन, किसी ने सोहन हलवा। मोहसिन कहता है कि हामिद रेवड़ी ले ले, कितनी खुशबूदार है। हामिद ने कहा रखे रहो, क्या मेरे पास पैसे नहीं है? छात्र छात्राएं उसके बाद देखे, सम्मी बोला 3 ही पैसे तो हैं, 3 पैसे में क्या क्या लोगे? हामिद मौन रह गया। मिठाइयों के बाद लोहे की चीजों की दुकानें आती हैं, कई चिमटे रखे हुए थे,
हामिद को क्या लाता है? दादी के पास चिमटा नहीं है। तवे से रोटियां उतारती हैं तो हाथ जल जाते हैं। अगर चिमटा ले जाकर दादी को दे दें तो वह कितनी प्रसन्न होंगी, फिर उनकी उंगलियां कभी नहीं जलेंगी। छात्र छात्राएं सम्मी सम्मी अनेटुवंटि पिल्लवाडु अन्नाडु, तीन ही पैसे तो हैं। मरी इपड़े मोहसिन हामिद रेवड़ी स्वीट कोनमनी चुप्ताडु। हामिद एमंटाडु, रखे रहो, क्या मेरे पास पैसे नहीं हैं? उंडनी ना दिगर डबुले वदनुकुंटावा अनि अन्नप्पुडु सम्मेने पिल्लवाडु अडुगुतुन्नाडु, एमनि तीन ही पैसे तो हैं, मरी नी दिगर मूड पैसले कदा उन्नाई, तीन पैसे में क्या क्या लोगे? मरी नी दिगर उन्नटुवंटि मूड पैसललो ఏమేం తీసుకుంటావేంటి అని ప్రశ్నిస్తూ ఉన్నాడు. సమ్మి క్యా బోలా? సమ్మి బోలా తీన్ హీ పైసే తో హై, తీన్ పైసే మే క్యా క్యా లోగే? కిస్సే కహా? హామిద్ సే కహా. యా దేఖియే ఛాత్ర ఛాత్రాయే, సమ్మి బోలా అన్నాడు. ఇట్ ఇస్ అ పాస్ట్ టెన్స్ సెంటెన్స్. ఇది పాస్ట్ టెన్స్ సెంటెన్స్. మరి పాస్ట్ టెన్స్ సెంటెన్స్ లో ఇక్కడ కర్తతో పాటు నేని ప్రయోగించారా? ప్రయోగించలేదు. ఎందుకని? కారణం ఏంటి? ఆల్రెడీ ఐ సెడ్ ఇట్ టు యు, బోల్ లా బోల్ బూల్ లా బోల్ బూల్, ఈ మూడు సకర్మక క్రియలు అయినప్పటికీ కూడా కర్తతో పాటు నే ఉపయోగించకూడదు అనేటువంటి నియమము ఒకటి ఉంది. దాన్ని అనుసరించి ఇక్కడ నే అనేటువంటిది కర్తతో పాటు ఉపయోగించలేదు. ఓకే, సమ్మీ బోలా, దట్ ఈస్ కరెక్ట్. మై బోలా, ఇస్ ప్రకార్ వాక్య నిర్మాణ కర్నా చాహే, ఠీక్ హై. హామీ మౌన్ రహ గయా. మరి ఎప్పుడైతే సమ్మీ అడిగాడు, తీన్ హీ పైసే తో హై, నీ దగ్గర మూడు పైసలే కదా ఉన్నాయి, తీన్ పైసే మే క్యా క్యా లోగే, మరి మూడు పైసల్లో ఏమేం తీసుకుంటావు అని ఎప్పుడైతే హామీద్ని ప్రశ్నిస్తాడు, వెంటనే హామీ మౌన్ రహ గయా, మౌన్ రహ జానా అనే సైలెంట్, మౌన్ భోజనం అనే సైలెంట్, నిశ్శబ్దంగా ఉండిపోతాడు హామిద్. మిఠాయియో కే బాద్ లోహే కి చీజో కి దుకానే ఆతీ హై, మిఠాయియో కి దుకాన్ కే బాద్, మరి స్వీట్స్ షాప్స్ తర్వాత, కే బాద్ మీన్స్ ఆఫ్టర్, మరి స్వీట్ షాప్స్ తర్వాత లోహే కి చీజో కి దుకానే ఆతీ హై. లోహే మనే క్యా హై? ఐరన్. మరి ఇనుముకు చెందినటువంటి షాప్స్ ఏవైతే ఉన్నాయో అవి వస్తాయి. లోహే కి చీజో, చీజ్, చీజ్ ఏకవచన హై, చీజే బహువచన హై, స్త్రీలింగ శబ్దం హై, ఠీక్ హై. మరి ఇనుప వస్తువులు ఏవైతే ఉన్నాయో వాటికి సంబంధించినటువంటి దుకానే, దుకాన్, దుకానే అవి స్త్రీలింగ శబ్దం హై. మరి ఇనుప వస్తువులకు సంబంధించినటువంటి షాప్స్ వస్తాయి. కై చింటే రకే హుయ్ అయితే, మరి ఆ షాప్లో ఏమేమి కనిపిస్తున్నాయి? కై చింటే, చింటా, చింటే యహాన్ దేఖే, చింటా, చింటే పుంలింగ శబ్ద హై, యహాన్ దేఖే ఏకారాంత హై, అనుస్వార్ నహీ హై. మరి ఏ పదానికైతే బహువచనంలో ఏకారాంత్ ఉండి అనుస్వారం లేకుండా ఉంటాయో ఆ పదాలన్నీ కూడా పుంలింగ పదాలు. మరి ఏ పదాలకైతే ఏకారాంతతో ఉండి అనుస్వారం కూడా ఉంటుందో బహువచనంలో ఆ పదాలు స్త్రీలింగ పదాలు. కై చింటే రకే ఉండేది, మరి ఆ ఇనుప వస్తువులు ఉండేటువంటి షాప్లో ఏమున్నాయట? చింటే, చింటా అంటే ఏంటి? చింటా అంటే ఫోర్సెప్ అనేది. ఫోర్సెప్ అంటే ఏంటి? తెలుగులో మనం పట్టుకారా అంటే రసోయి గర్మే కిచెన్ రూమ్లో ఉపయోగిస్తారు పట్టుకారు అని తెలుగులో పిలుస్తాం. కై చింటే రకే అయితే, మరి ఆ ఫోర్సెప్స్ ఎన్నో కూడా పెట్టి ఉన్నాయట ఐరన్ షాప్లు. హామీ కో క్యా లాతా హై? క్యా, క్యా మానే క్యా హై? యాద్, యాద్ మీన్స్ రిమెంబర్. హామీద్కి గుర్తుకొస్తుందిరా ఏంటి? దాదీ కే పాస్ చింటా నహీ హై, మరి దాదీ నామ్ క్యా హై? అమీనా. మరి దాదీ అమీనా దగ్గర చింటా నహీ హై, ఫోర్సెప్ అనేటువంటిది లేదు అన్న విషయం హామిద్కి గుర్తుకొస్తుందిగా.
तवे से रोटियां उतारती है तो तवे, तवे मीन्स पैन, तवे से रोटियां उतारती है तो मरी पैन नुंडी रोटी, रोटियां रोटी एकवचन, रोटियां बहुवचन, मरी रोटिल తీసేటప్పుడు उतारती उतारना अंटे उतरना अंटे दिगड़ चढ़ना अंटे एक्कड़ मरी पैन नुंडी आ रोटियां आ रोटिल తీసేటప్పుడు हाथ जल जाते हैं, किसके हाथ, अमीना के हाथ, मरी अमीना चेतुलु जल जाना अंटे फायर कालिपोतू उन्नायटा, अगर चिमटा ले जाकर दादी को दे दे, मरी अगर चिमटा ले जाकर दादी को दे दे, अगर अगर मीन्स इफ, मरी नानम्म दग्गर ई फोर्सेप लेदु, मरी पैन नुंडि ई रोटिलु తీసేటప్పుడు చేతులు కాలిపోతూ ఉన్నాయి, ఇఫ్ ఒకవేళ చిమ్టా లే జాకర్ ఈ ఫోర్సెప్ కనుక తీసుకొని వెళ్ళి దాదీకో దేదే ఆ నానమ్మకు అమీనా కనుక ఇస్తే तो वह कितनी प्रसन्न होंगी, वह वह अंटे एवरिकदा अमीना, अमीना एंत संतोषपड़ती, प्रसन्न मीन्स हैप्पीनेस, एंत संतोषपड़ती, फिर उनकी उंगलियां कभी नहीं जलेंगी, तन ओक फिंगर्स उंगली उंगलियां स्त्रीलिंग शब्द फिंगर्स, मरी अमीना ओक फिंगर्स कभी नहीं जलेंगी, ई फोर्सेप कनुक तीसुकोनि वेळ्ळि नानम्मकि इस्ते एप्पटिकि आ फिंगर्स कालने कालो कदा अनि हामिद आलोचिस्तू उन्नाडु। ठीक है छात्र छात्राएं, और एक बार देखिए, सम्मी बोला तीन ही पैसे तो हैं, तीन पैसे में क्या क्या लोगे, सम्मी अंटाडु हामिद तो ई दग्गर उंडेवि मूडु पैसले कदा, मूडु पैसलो एमें कोंटावेंटी, हामिद मौन हो गया, मरी इपड़ैते सम्मी आ विधंगा अडिगाडु, हामिद सैलेंट अयिपोताडु। मिठाइयों के बाद लोहे की चीजों की दुकानें आती हैं, पर स्वीट शॉप्स तरवात आयरन चेंदिनटुवंटि वस्तुवुलकु చిన్నటువంటి షాప్స్ వస్తాయి, కై చింటే రకే ఉయ్యేది, అక్కడ ఎన్నో ఫోర్సెప్స్ ఇవన్నీ కూడా పెట్టి ఉండడం జరుగుతుంది। హామిద్కు క్యా లాతా హై, హామిద్కు క్యా లాతా హై, మరి హామిద్కు గుర్తుకొస్తుందట, ఏం గుర్తుకొస్తుంది, దాదీకే పాస్ చింటా నహీ హై, నానమ్మ దగ్గర ఫోర్సెప్ లేదు కదా, తవే సే రొటియా ఉతార్తీ హై, తో ఈ పాన్ నుండి రొటీలు తీసేటప్పుడు హాత్ జల్ జాతే హై, ఈ ఫింగర్స్ చేతులు కాలుతూ ఉన్నాయి కదా, अगर चिंता ले जाकर दादी को दे दे, फुर्सत इसके लिए नानम्म कनक इस्ते तो वह कितनी प्रसन्न होंगी, तन एंत संतोष पड़ती, फिर उनकी उंगलियां कभी नहीं जलेंगी, मतलब तन फिंगर्स एप्पटिकी असलु कालने कालु कदा अनि हामिद आलोचिस्तू उन्नाडु। यहाँ एक प्रश्न है, तीन अंक वाले जो प्रश्न है, देखिए हामिद चिमटा क्यों खरीदना चाहता है, हामिद असल फुर्सत बिंदु कोनालनुकुंटुन्नाडु, यहाँ देखिए हामिद चिमटा इसलिए खरीदना चाहता है कि दादी के पास चिमटा नहीं है, तवे से रोटियां उतारती हैं तो हाथ जल जाते हैं, अगर चिमटा ले जाकर दादी को दे दे तो वह कितनी प्रसन्न होंगी, फिर उनकी उंगलियां कभी नहीं जलेंगी, दैट इज द आंसर। ओके छात्र छात्राएं, समुच्चय से संबंधित जो शब्दार्थ लिख लीजिए, और जो वचन है एकवचन बहुवचन, उंगली उंगलियां स्त्रीलिंग शब्द, चिमटा चिमटे पुंलिंग शब्द, रोटी रोटियां स्त्रीलिंग शब्द, चीज चीजें स्त्रीलिंग शब्द, दुकान दुकाने स्त्रीलिंग शब्द, और जो विलोम शब्द देखिए, उतारना चढ़ाना, उतरना चढ़ना, उतारना चढ़ाना, पास दूर, प्रसन्न अप्रसन्न। छात्र छात्राएं अपने पुस्तक में लिख लीजिए। छात्र छात्राएं उसके बाद जो अनुच्छेद है देखिए पाठ्यपुस्तक में, दादी अम्मा चिमटा देखते ही दौड़कर मेरे हाथ से ले लेंगी और कहेंगी मेरा बच्चा अम्मा के लिए चिमटा लाया है, हजारों दुआएं देती रहेंगी, फिर पड़ोस की औरतों को दिखाएंगी, सारे गांव में चर्चा होने लगेगी, हामिद चिमटा लाया है, इतना अच्छा लड़का है, बड़ों की दुआएं सीधे अल्लाह के दरबार में पहुंचती हैं और तुरंत सुनी जाती हैं। हामिद ने दुकानदार से पूछा यह चिमटा कितने का है, चार पैसे कीमत सुनकर हामिद का दिल बैठ गया, हामिद ने कलेजा मजबूत करके कहा तीन पैसे लोगे, दुकानदार ने बुलाकर चिमटा दे दिया। छात्र छात्राएं पहला वाक्य देखिए, दादी अम्मा चिमटा देखते ही दौड़कर मेरे हाथ से ले लेंगी, दादी अम्मा, दादी अम्मा नाम क्या है, दादी का नाम क्या है, अमीना, दादी अमीना, दादी अम्मा मरी अमीना
चिमटा देखते ही, चिमटा इसका बहुवचन क्या है? चिमटा, चिमटे पुंलिंग शब्द है, चिमटा एक पुंलिंग शब्द है, वचन के रूप में हम पहचान सकते हैं। चिमटा का बहुवचन क्या है? चिमटे। एकारांत రూపంలో ఉంది, అనుస్వార లేకుండా ఉన్నప్పుడు అటువంటి పదాలు పుంలింగ పదాలు। దాదియమ్మ చింటా దేతేహి, మరి అమీనా ఆ ఫోర్సెప్ చూడగానే దేతేహి, దౌడకర్ దౌడనా మరి రన్, మరి హామిద్ చేతిలో దాది అమీనా ఆ ఫోర్సెప్ చూడగానే అట ఏం చేస్తుందట, పరిగెత్తుకుంటూ వచ్చి దౌడకర్ మేరే హాత్ సే లేలేగి, మేరే హాత్ సే హాత్ हाथ तद्भव रूप है, इसका तत्सम रूप क्या है? हाथ అనేటువంటిది तद्भव रूप, మరి దీని तत्सम रूप ఏంటి? హస్త, హస్త సాంస్క్రిట్ వర్డ్, హాత్ హిందీ వర్డ్, మరి మేరే హాత్ సే, మేరే హాత్ సే, మేరే అంటే నా యొక్క, ఎవరు ఇక్కడ? మేరే మానే హామిద్, హామిద్ అనుకుంటూ ఉన్నాడు నానమ్మ నా చేతిలో ఈ ఫోర్సెప్ చూడగానే పరిగెత్తుకుంటూ వచ్చి अमीना की मनवड़ता इकड़ मेरा बच्चा संबोधन जी मेरा बच्चा अम्मा के लिए चिंता लाया है मरी फोर्सेवा అని అంటుందగా హజారు దువాయి దేతి రహేంగి ఇంకా ఏం చేస్తుందగా దాది అమీనా హజారు దువాయి హజార్ హజార్ అంటే ఎంత 1000 మరి హజారు దువాయి కొన్ని వేల పలది దీవెనలు దువాయి దువాయి అంటే బ్లెస్సింగ్స్ వేల పలది దీవెనలు ఇస్తూ ఉంటుందగా ఫిర్ పడోస్కి ఔర్తోంకు దిగాయింగి ఫిర్ ఫిర్ అంటే అగైన్ ఇంకా ఏం చేస్తుంది पड़ोस की औरतों की औरतों को पड़ोस पड़ोस माने नेबर माने चुट्टू ఉన్నటువంటి औरत औरत माने कौन है स्त्री औरतें औरत औरतें औरत औरतें स्त्रीलिंग शब्द है माने चुट्टू ఉన్నటువంటి ఎవరైతే స్త్రీలు ఉంటారో వాళ్ళందరికీ కూడా దికాయేంగి చుట్టుపక్కల వాళ్ళందరికీ కూడా చూపిస్తుందట ఆ ఫోర్సెప్ ని सारे गांव में चर्चा होने लगी सारे गांव में मरी ग्रामुल्लो अंता कुड़ा चर्चा चर्चा मींस डिस्कशन चर्चा का बहुवचन क्या है चर्चा चर्चा ये सारे गांव में चर्चा होने लगी मरी ग्रामुल्लो ये का हामिद చేసినటువంటి పని గురించి చర్చించడం జరుగుతుందట హామిద్ చింటా లాయా ఏమని చర్చిస్తారు గ్రామంలో అంటే హామిద్ మరి తన నానమ్మ కోసం अमीना कोसम फुर्सत इतना अच्छा लड़का है इंत मंच पिल्लवाड़ो अने ग्रामंता चर्चिंचुकुंटारट बड़ों की दुआए मरे वारंदरू हामी चेसिनटुवंटि मंच पनिकी अंदरू ब्लेसिंग्स आशीर्वादालु इस्तारट बड़ों की दुआए सीधे अल्लाह के दरबार में पहुंचती है मरे ग्रामंलो उंडे वारंदरू आ विधंगा हामीदिनी आशीर्वदिंचडम अनंटे పెద్దవాళ్ళ ఆశీర్వాదాలు ఎంతో మంచివి ఆ ఆశీర్వాదాలు బడోకి దువాయే సీదే అల్లాహ్ కే దర్బార్ మే పహుంచతే హై సీదే సీదే మీన్స్ డైరెక్ట్ డైరెక్ట్ పెద్దవాళ్ళు దీవించడం అనేటువంటిది చాలా మంచిది వారి యొక్క దీవెనలు నేరుగా అల్లాహ్ కే దర్బార్ మే పహుంచతే అల్లాహ్ మానే కౌన్ హై గాడ్ మరి నేరుగా భగవంతుడి సన్నిధానం లోకి చేరుకుంటాయి తురంత సుఖీ జాతి హై అదే విధంగా వెంటనే భగవంతుడు ఏవైతే వీళ్ళు ఆశీర్వదిస్తారో ఆ మాటలను వెంటనే భగవంతుడు విని అది జరిగే విధంగా చూస్తారట హామిద్నే దుకాందార్ సే పూచా మరి ఇక్కడ వరకు హామిద్ ఆలోచిస్తున్నాడు ఏమని నేను గనక దాది అమీనాకు ఈ ఫోర్సెప్ తీసుకుని వెళ్ళినట్లయితే దాది అమీనా నా చేతిలో ఈ ఫోర్సెప్ చూసి పరిగెత్తుకుంటూ వచ్చి నా చేతిలో ఉండి फोर्सेप తీసుకుంటుంది సే మేరే హాత్ సే సే ఫ్రమ్ మరి ముందు అర్థం వచ్చినప్పుడు అది ఏ కారక చిహ్న చాత్ర చాత్రాయే అపాదాన కారక చిహ్న హై అపాదాన కారక అనేని ఆలోచిస్తున్నాడు అమీనా హ
హామీ చేతిలో ఫోర్సెప్ చూడగానే పరిగెత్తుకుంటూ వచ్చి తన చేతి నుండి ఆ ఫోర్సెప్ తీసుకుంటుంది. చిమ్టా లేకి ఔర్ కహేంగి అంటుందట, మేరా బచ్చా మనవడా, అమ్మాకి చిమ్టా లాయా హై, మరి నానమ్మ కోసం నువ్వు ఫోర్సెప్ తీసుకుని వచ్చావా? హజారు దువాయి దేతి రహే, కొన్ని వేల కొన్ని దీవెనలు ఆ బ్లెస్సింగ్స్ ఆశీర్వాదాలు ఇస్తూ ఉంటుంది. ఫిర్ పడోస్కి ఔరతో దిగాయింది. అంత మాత్రమే కాకుండా పక్కన ఉన్నటువంటి వాళ్ళు నైబర్స్ ఎవరైతే ఉంటారో ఆ స్త్రీలు ఔరత్ ఔరతే స్త్రీలింగం, ఓకే ఔరత్ స్త్రీలింగి హై రైట్. సో చుట్టూ ఉండేటువంటి స్త్రీలందరికీ కూడా ఆ ఫోర్సెప్ ఆ పట్కారం చూపిస్తుందట. సారే గ్రామమే చర్చ పోనీ, గ్రామంలో అంతా కూడా అందరూ కూడా ఆ విషయం గురించి చర్చిస్తారట. ఇంకా ఏమనుకుంటారట, హామీద్ చుట్టా లాయా హై, హామీద్ ఫోర్సెప్ తీసుకుని వచ్చాడు, ఇతనే అంచాలట, ఎంత మంచి పిల్లవాడు అని అందరూ హామీద్ని ఆశీర్వదిస్తారట. మరి పెద్దవాళ్ళ యొక్క ఆశీర్వాదాలు, ఎల్డర్స్ ఇచ్చేటువంటి బ్లెస్సింగ్స్ ఎటువంటివి? సీదే అల్లాహ్కి దర్బార్ని పంపిస్తే మరి నేరుగా భగవంతుడు దాకా చేరుకునేటువంటివి ఆ ఆశీర్వాదాలు. తురంత శ్రీ భగవంతుడు కూడా వెంటనే అటువంటి మాటలను విని అవి నెరవేరే విధంగా భగవంతుడు చేస్తాడని అర్థం. హామీద్ దుకాణదారుసే వచ్చాడు. ఇప్పుడు నా ఇప్పుడు హామీద్ ఆ ఫోర్సెప్ని కొనాలనుకుంటున్నాడు. అందుకని హామీద్ ఆ షాప్ కీపర్ ఎవరైతే దుకాందార్ మే ప్రత్యేక హై ఛాత్ర ఛాత్రాయ దార్ దుకాందార్ దార్ గామ్ వాలా వాలా దూద్ వాలా వాలా ఇస్ ప్రకార్ దార్ ప్రత్యేక హై. హామీద్ ని దుకాందార్ సే పూచా వ్యాస్ హామీద్ ఆ షాప్ కీపర్ ని అడిగాడు. ఏమని అడిగాడు, యా చింటా కితనీ కా హై, ఇక్కడ ఉన్నటువంటి ఫోర్సెప్ ఏదైతే ఉందో చింటా ఈ ఫోర్సెప్ కితనీ కా హై, ఎంత దీని యొక్క కీమత్ అంటే వాల్యూ కాస్ట్ ఎంత అని అడిగాడు. చహ పైసే దుకాందార్ ని కహా, చహ పైసే చహ మానే సిక్స్ పైస్, ఓకే మరి ఆరు పైసలు అని షాప్ కీపర్ చెప్పాడు. చహ పైసే కీమత్ సుంకర్, ఎప్పుడైతే షాప్ కీపర్ దుకాందార్ చహ పైసే అని చెప్పాడో ఆ వాల్యూ కీమత్ మీన్స్ మూల్యం, కీమత్ మీన్స్ మూల్యం కాస్ట్ ఆ ఫోర్సెప్ కాస్ట్ సిక్స్ పైస్ అని విని సుంకర్ హామీద్ కా దిల్ బైట్ గయా, ఛాత్ర ఛాత్రాయే దిల్ బైట్ గయా, దిల్ బైట్ జానా, ఇది ఒక ముహావరా, ఇది జాతీయము ఇడియం అంటాం. దిల్ బైట్ జానా ముహావరా కా అర్థ హై నిరాశ హో జానా. మరి హామిద్ కే పాస్ కితనే పైసే హై, హామిద్ కే పాస్ కేవల్ తీన్ హీ పైసే హై, చిమ్టా కా దా చా పైసే, అరే హామిద్ దగ్గర మూడు పైసలే ఉన్నాయి కానీ ఆ ఫోర్సెప్ కాస్ట్ ఆరు పైసలు, తన దగ్గర ఆరు పైసలు లేవు. అందుకని ఆరు పైసలు అని ఎప్పుడైతే దుకాందార్ షాప్ కీపర్ ఆ ఫోర్సెప్ కాస్ట్ చెప్తాడో వెంటనే హామీద్ కా దిల్ బైట్ గయా, హామీద్ నిరాశ పోగయా, హామీద్ ఎంతో నిరాశ పడిపోయాడు. ఎందుకంటే తాను ఆ ఫోర్సెప్ని ఆరు పైసలకు తాను కొనలేడు కాబట్టి. హామీద్ని కలేజా మజ్బూత్ కర్కే కహా, కలేజా కలేజా మీన్స్ హృదయ్, కలేజా మీన్స్ హృదయ్, మరి హామీద్ కలేజా మజ్బూత్ కర్కే, మజ్బూత్ మీన్స్ స్ట్రాంగ్, మజ్బూత్ మీన్స్ స్ట్రాంగ్, మజ్బూత్ కా విలోమ శబ్ద క్యా హై కమ్జోర్, మజ్బూత్ కా విలోమ శబ్ద కమ్జోర్, మరి కలేజా మజ్బూత్ కర్కే గుండె ధైర్యం చేసి ఎంతో ధైర్యంగా అడిగాడట, అన్నాడట హామీద్ ఎవరితో, షాప్ కీపర్తో. ఏమని, తీన్ పైసే లోగే అంటే మూడు పైసలు తీసుకుంటావా అని అడిగాడట ఎవరు, హామీద్. దుకాందార్ని గులాకర్ చింటా దేదియా, ఆ షాప్ కీపర్ ఎప్పుడైతే హామీద్ ఆ ఫోర్సెప్ని మూడు పైసలకు అడిగాడు వెంటనే ఆ షాప్ కీపర్ పిలిచి గులాకర్ చింటా దేదియా, హామీద్ని పిలిచి ఆ ఫోర్సెప్ని దేదియా చేశాడట, ఓకే రైట్. ఛాత్ర ఛాత్రాయే అబ్బి ఏక్ బార్ అనుచ్ఛేద్ పడియే, దాది అమ్మ చింతా దేఖతే హి డౌట్ కర్ మేరే హాత్ సే లే లేగి ఔర్ కహేగి మేరా బచ్చా అమ్మా కే లియే చింతా లాయా హై హజారో దువాయే దేతీ రహేగి ఫిర్ పడోస్ కి ఔర్ తుమ్కో దికాయేగి సారే గావ్ మే చర్చా హోనే లగేగి హామీద్
चिमटा लाया है, इतना अच्छा लड़का है। बड़ों की दुआएं सीधे अल्लाह के दरबार में पहुंचती हैं और तुरंत सुनी जाती हैं। हामिद ने दुकानदार से पूछा, यह चिमटा इतने का है? 4 पैसे की कीमत सुनकर हामिद का दिल भर गया। हामिद ने कलेजा मजबूत करके कहा, 3 पैसे लोगे? दुकानदार ने बुलाकर चिमटा दे दिया। छात्र छात्राएं, आप भी एक बार अनुच्छेद पढ़िए। अनुच्छेद से संबंधित जो शब्दार्थ है लिख लीजिए, और मुहावरा दिल बैठ जाना, निराश हो जाना, कलेजा मजबूत करना माने हृदय में धैर्य रखना, यह भी लिख लीजिए। छात्र छात्राएं, उसके बाद जो अनुच्छेद है देखिए, हामिद ने उसे इस तरह कंधे पर रखा मानो बंदूक हो, और शान से अकड़ता हुआ संगियों के पास आया। दोस्तों ने मजाक किया, या कितना छात्र छात्राएं इस अनुच्छेद को देखिए, हामिद ने उसे इस तरह कंधे पर रखा मानो बंदूक हो, और शान से अकड़ता हुआ संगियों के पास आया। दोस्तों ने मजाक किया, यह चिमटा क्यों लाया पगले, इसे क्या करेगा? घर आने पर अमीना हामिद की आवाज सुनते ही दौड़ी और उसे गोद में उठाकर प्यार करने लगी। सहसा हाथ में चिमटा देकर वह चौंकी, यह चिमटा कहां से लाया? मैंने मोल लिया है अम्मा। कितने पैसे में? 3 पैसे दिए। छात्र छात्राएं, पहला वाक्य क्या है? हामिद ने उसे इस तरह कंधे पर रखा। हामिद ने उसे माने किसे? चिमटा, जो चिमटा है ये चिमटा हामिद कोनाडो फोर्सेप ने इस तरह कंधे पर रखा। कंधे माने शोल्डर भुजम, मरी తాను కొన్నటువంటి ఆ ఫోర్సెప్ని ఆ చింటాను ఈ విధంగా భుజం పైన పెట్టుకున్నాడు. ఇస్తర కందే పరక, ఏ విధంగా? మానో బందూకు హో, బందూకు మానే క్యా హై? గన్. మరి ఒక గన్ భుజం పైన సోల్జర్ ఏ విధంగా అయితే పెట్టుకుంటాడో ఆ విధంగా హామిద్ చింటా ఫోర్సెప్ని భుజం పైన పెట్టుకుని ఉన్నాడట. పర్ इस प्रकार का कारक चिन्ह है छात्र छात्राएं, में पर अधिकरण कारक चिन्ह, अधिकरण कारक। ठीक है, हामिद ने उसे इस तरह कंधे पर रखा मानो, जस्ट फील, मानो अंटे अनुकोंडी, ये विधंगा बंदूक हो, गन ये विधंगा अयिते पेट्टुकुंटारु आ विधंगा भुजं पैन पेट्टुकुन्नाडट, और शान से अकड़ता हुआ संगियों के पास आया। शान से, शान, ग्रेट, शान अंटे एदो गोप्पगा, हामिद एदो गोप्पपन चेसुकुने विधंगा अकड़ता हुआ संगियों के पास आया। अकड़ना माने गर्व करना, गर्व करना, मरि एंतो प्राउड गा फील अवुतू संगियों के पास आया। संगी माने कौन है? संगी माने मित्र, फ्रेंड्स, ఎవరైతే ఫ్రెండ్స్ ఉంటారో వారి దగ్గరికి వచ్చాడట. ఎవరు? హామిద్. దోస్తో నే మజాక్ కియా, మరి ఫ్రెండ్స్ అందరూ కూడా, మిత్రులు అందరూ కూడా మజాక్ కియా, మజాక్ కియా, మజాక్ మానే చిడానా, చిడానా మీన్స్ టీజ్. మరి ఫ్రెండ్స్ అందరూ కూడా ఏడిపించారట, టీజ్ చేశారట. ఏమని? యా చిమ్టా క్యూ లాయా పగలే, మరి ఈ ఫోర్సెప్ క్యూ లాయా పగలే, ఎందుకు ఇచ్చావురా పిచ్చివాడా? పగలే అంటే మెంటల్ ఫెలోర్, అంటే ఈ ఫోర్సెప్ ఎందుకని ఇప్పుడు తీసుకొచ్చావు పిచ్చివాడా? ఇసే క్యా కరేగా, ఈ ఫోర్సెప్ ని ఏం చేస్తావు అని ప్రశ్నించారట ఫ్రెండ్స్. గర్ ఆనే పర్ అమీనా హామిద్ కి ఆవాజ్ ఉందేమి దౌడి. గర్ ఆనే పర్, మరి ఇంటికి రాగానే, హామిద్ ఇంటికి రాగానే అమీనా ఏం చేసింది? హామిద్ కి ఆవాజ్ ఉందేమి, హామిద్ యొక్క వాయిస్, ఆవాజ్, आवाजें, आवाज, आवाजें स्त्रीलिंग शब्द है। मरे इंडी रागाने अमीना हामिद वॉइस विनगाना, विनगाने दौड़ी, दौड़ी माने रैन, परिगेत कुंडो उच्चित लगा, और उसे गोद में उठाकर प्यार करने लगी। गोद, गोद माने लैप, उड़ी, उड़ी लोग दिस कोने इन तो प्रेम का चु
చూస్తుండగా సహసా సడన్లీ ఒకసారిగా హాత్వే చింటా దేవ్కర్ మరి హామిద్ చేతిలో ఉన్నటువంటి చింటా దేవ్కర్ ఆ పోస్టర్ చూసి వా చౌకీ చౌకీ మానే సర్ప్రైజ్ ఒక్కసారిగా సర్ప్రైజ్ అయిందట ఆశ్చర్యపోయిందట ఎవరు అమీనా యా చింటా కహాన్ సే లాయా వెంటనే అడిగింది హామిద్ని ప్రశ్నించింది ఏమని యా చింటా కహాన్ సే లాయా ఈ ఫోర్సెప్ అసలు ఎక్కడ నుండి తీసుకుని వచ్చావు అని ప్రశ్నిస్తుంది మైనే మోల్యా హై అమ్మా మోల్లేనా మోల్లేనా మనే ఖరీదనా కొనడం వెంటనే హామిద్ రిప్లై ఇచ్చాడు ఏమన్నాడు మైనే మోల్యా హై అమ్మా నేను కొనుక్కొని తీసుకుని వచ్చాను నాయనమ్మా అని అంటున్నాడు కితనే పైసే మే అంటే ఎన్ని పైసలు కొన్నావు అని అడుగుతుంది తీన్ పైసే ఏ తీన్ పైసే మూడు పైసలు నేను ఇచ్చాను అని హామిద్ అంటున్నాడు హామిద్నే ఉసే ఇస్తారా కందే పరక హామిద్ తనకు ఉన్నటువంటి ఫోర్సెప్ని ఈ విధంగా భుజం పైన పెట్టుకున్నాడట మానో బంధుకు ఒక గన్ ఏ విధంగా ఇది పెట్టుకుంటారు భుజం పైన ఆ విధంగా పెట్టుకుని ఉన్నాడట ఔర్ శాన్ సే అకడతా హువా సంఘ్యో కే పాస్ ఆయా మరి ఏదో గొప్ప పని చేసినట్టుగా అకడతా హువా ప్రౌడ్గా ఫీల్ అవుతూ సంఘ్యో కే పాస్ ఆయా తన మిత్రులు తన స్నేహితులు ఎవరైతే ఉంటారో వాళ్ళ దగ్గరకు వచ్చాడట దోస్తోనే మజాకియా మరి ఫ్రెండ్స్ అందరూ కూడా మిత్రులందరూ కూడా ఆ ఫుర్సెట్ చూసి అందరూ కూడా టీచ్ చేశారట ఏమని టీచ్ చేశారు చూడా క్యూలాయా ఇసే క్యా కరేగా ఈ ఫుర్సెప్ ఎందుకని తీసుకొచ్చావు వచ్చేవాడా దీన్ని నువ్వు ఏం చేస్తావు అని ప్రశ్నించారట గరా హామిద్కి ఆవాస్ దేహి దౌడి ఇంటికి రాగానే అమీనా హామిద్ వాయిస్ వినగానే ఒక్కసారిగా పరిగెత్తుకుని వస్తుంది అవరుసే గోధుమే ఉటాక ప్యాకర్ వెంటనే ఒడిలోకి తీసుకొని ఆ పిల్లవాడిని ఎంతో ప్రేమగా చూస్తూ ఉంటుంది సహసా హాత్మే చింటా దేకర్ వా చౌకీ ఒక్కసారిగా చేతిలో హామిద్ చేతిలో ఆ ఫోర్సెప్ చూసి ఆశ్చర్యపోతుంది అడుగుతుంది అమీనా యా చింటా కహాన్సే లాయా ఈ ఫోర్సెప్ ఎక్కడి నుంచి తీసుకుని వచ్చావని హామిద్ని అడుగుతుంది మైనే మోల్యాయే అమ్మా నానమ్మ దీన్ని నేను కొనుక్కొని వచ్చాను అని చెప్తాడు కితనే పైసేవి ఎన్ని పైసల్లో కొన్నావు అని ప్రశ్నిస్తుంది తీన్ పైసేది మూడు పైసలు నేను ఇచ్చాను అని హామిద్ రిప్లై ఇస్తాడు చతుర్ చక్రాయ అనుచేసి సంబంధిత జో శబ్దార్థ హై అప్పుడే పుస్తకమే లిఖ లీజి छात्र छात्राएं उसके बाद जो अनुच्छेद है देखिए अमीना ने अपने माथे पर हाथ रखा वह अफसोस करती हुई आग भरती हुई बोली यह कैसा बेसमझ लड़का है कि दोपहर में कुछ खाया ना पिया लाया क्या चिमटा सारे मेले में तुझे और कोई चीज ना नहीं जो यह लोहे लोहे का चिमटा उठा लाया हामिद ने अपराधी भाव से कहा तुम्हारी उंगलियां तवे से जल जाती थी यह मुझसे देखा ना जाता था अम्मा इसलिए मैं इसे हिला लाया अमीना का क्रोध तुरंत स्नेह में बदल गया यह मूक स्नेह था मार्मिक प्रेम था जो रस और स्वाद से भरा छात्र छात्राएं पहला वाक्य क्या है अमीना ने अपने माथे पर हाथ रखा हाथ हाथ तद्भव रूप है इसका तत्सम रूप क्या है हस्त माथे पर हाथ रखा మాతే మాతే మనే ఫోర్హెడ్ ఫోర్హెడ్ అంటే ఏంటి ముదురు మరి మాతే పర్ హాత్ రకనాయ ఏక్ ముహావరా హై ఇది ఒక జాతి ఇది ఏమన్నా మరి మాతే పర్ హాత్ రకనా అంటే నుదుటి పైన చేయి వేసుకోవడము అని అంటే దాని అర్థం మాతే పర్ హాత్ రకనా అనే అఫ్సోస్ హోనా అఫ్సోస్ హోనా అఫ్సోస్ హోనా అనే దుఃఖ హోనా నుదుటి పైన చేయి పెట్టుకోవడము అంటే దాని అర్థం బాధపడుతూ ఉండడం అమీనానే అప్పుడే మాతే పర్ హాత్ రకా అంటే అమీనా బాధపడుతూ ఉండి వా అఫ్సోస్ కర్తీ ఆహ్ వర్తీ బోలి తను బహుమానే అమీనా అమీనా అఫ్సోస్ కర్తీ బాధపడుతూ ఆహ్ వర్తీ బోలి ఆహ్ ఒక్కసారిగా శ్వాస తీసుకోవడం ఆహ్ వర్తీ ఆ విధంగా శ్వాస తీసుకుంటూ అంటుంది ఏమని కైసా బేసమజ్ లడ్కా హై సమజ్ బేసమజ్ సమజ్ కా విలోమ శబ్ద హై బేసమజ్ సమజ్ అంటే అర్థం అవడం బేసమజ్ అంటే అర్థం కాకపోవడం మరి కైసా బేసమజ్ లడ్కా హై మరి పిల్లవాడు అర్థం కానటువంటి పిల్లవాడు అని అనుకుంటుంది అదేవిధంగా కి ఎందుకంటే దోపహర్ హుయి దోపహర్ మానే క్యా హై దోపహర్ మానే ఆఫ్టర్నూన్
मरे दोपहर हुई ध्यान मैंदी कुछ खाया ना पिया मरे यदि कुड़ा तिन्नन लेदु यदि कुड़ा तागन लेदु लाया क्या चिमटा तीसुकोनि वच्चाडु एंटि चिमटा वर्षा तीसुकोनि वच्चाडु अनि अनुकुंटुंदि सारे मेलेमे तुझे अव कोई चीज न मिली అడుగుతుంది మరి సారే మేలేమే మొత్తం ఉన్నటువంటి మేలే ఎగ్జిబిషన్ లో అక్కడ ఉన్నటువంటి ఎగ్జిబిషన్ లో తుజే ఔర్ కోయి చీజ్ నా మిలి తుజే తుజే అంటే హామిద్ కో హామిద్ కు ఔర్ కోయి చీజ్ నా మిలి మరొక వస్తువు చీజ్ మనే థింగ్ చీజ్ చీజే ఏకారంత అనుస్వర్ స్త్రీలింగ శబ్ద హై మరి ఆ మొత్తం మేళాలో నీకు మరొక వస్తువు ఏది కూడా లభించలేదా కొనడానికి జోయే అలోహేగా చింత ఉండాలా మరి ఈ ఐరన్ తో చేసినటువంటి ఇనుముతో చేసినటువంటి ఫోర్సెప్ తీసుకుని వచ్చావు అని దాది అమీనా హామిద్ని అడుగుతుంది హామిద్ని అపరాధి భావసే కహా హామిద్ మరి అపరాధి భావసే అపరాధి అంటే ఏదో తప్పు చేసిన విధంగా హామిద్ అటువంటి ఫీలింగ్ తో తన అంటున్నాడు ఏమని తుమహారి ఉంగలియా తవేసే జల్జాతి తుమహారి ఉంగలియా అంటే నీ యొక్క ఫింగర్స్ మళ్ళీ ఉంగలియా స్త్రీలింగ శబ్ద హై ఫింగర్స్ నీ యొక్క ఫింగర్స్ నీ యొక్క అంటే తుమ్హారి మానే కౌన్ హై యహా తుమ్హారి మానే అమీనా మరి అమీనా ఫింగర్స్ ఏవైతే ఉన్నాయో అవి తవేసే జల్జాతి తవే మానే ప్యాన్ ప్యాన్ నుండి ఈ రోటీ అవుతాది ఏంటో ఆ రొట్టెలు తీసేటప్పుడు జల్జాతి జల్జాన మానే కాలడం మరి ఫింగర్స్ కాలుతున్నాయి కదా యా ముజసే దేకానా జాతా అందుకనే అది నా ద్వారా చూడడం అనేటువంటి చాలా కష్టంగా ఉంది నాకెంతో బాధ కలుగుతుంది అందుకనే నేను ఇసే నేను అందుకనే తీసుకుని వచ్చాను నానమ్మా అని హామిద్ అమీనాతో అంటాడు అమీనాగా అప్పుడు తురంత స్నేహమే బదులుగా మరి వెంటనే ఎప్పుడైతే హామిద్ తన నానమ్మ కోసం తన నానమ్మ ఫింగర్స్ కాలుతున్నాయని ఆ చిమట ఫోర్సెప్ కొనుక్కొని వచ్చాడని చెప్తాడు వెంటనే అమీనా యొక్క క్రోధ్ క్రోధ్ అంటే యాంగ్రీ మరి తన కోపం అంతా కూడా ఒక్కసారిగా తురంత మానే జల్దీ సో ఫాస్ట్ చాలా త్వరగా స్నేహమే బదలయ్యా ఎంతో స్నేహంగా ఎంతో ప్రేమగా బదలయ్యా బదల్ జానామనే చేంజ్ ప్రేమగా మారిపోతుంది హామిద్ పైన యా మూక్ స్నేహత మూక్ మానే డమ్ మూక్ అంటే మగవాళ్ళని మనం మూక్ అని అంటాం మరి డమ్ బయటికి వ్యక్తపరచలేనటువంటి ప్రేమ స్నేహం మనసులో ఉండేటువంటి భావన యా మూక్ స్నేహత మార్మిక ప్రేమత మార్మిక మార్మిక మానే మనసే సంబంధిత మనసుకు సంబంధించినటువంటి ప్రేమ మనసే సంబంధిత మార్మిక అటువంటి ప్రేమ అమీనా మనసులో కలుగుతుంది జో రస్ ఔర్ స్వాద్ సే భరా మరి ఎటువంటిది రస్ ఔర్ స్వాద్ రస్ అంటే ఇక్కడ మనకు అన్ని గుణాల్లో ప్రేమ అనేటువంటిది ఒక గుణం అలాగే అటువంటి దాన్ని అటువంటి గుణం ఇక్కడ వ్యక్తపరుస్తుందని అర్థం చాంత చాతనే అమీనానే అప్పుడే మాతే ప్రహాతక అమీనా తన ముద్రి పైన చేయి వేసుకోవడం అంటే ఎంతో బాధపడుతూ ఉంది అలా బాధపడుతూ ఆహ్ అంటూ ఒక్కసారిగా అంటుంది పైసా బేసమ్మజలడుకాయ్ మరి అర్థం కాని పిల్లవాడు దుపారు మధ్యాహ్నం అయింది పుచ్చకాయ ఆపియా మరి ఏది తినలేదు తాగలేదు కాయాకయా చుట్టా ఈ ఫోర్సెప్ తీసుకుని వచ్చాడు సారే మేలేమే తుజే అవుపోయి చేసినామి మొత్తం అక్కడ ఉన్నటువంటి ఎగ్జిబిషన్ లో మరొక వస్తువు నీకు కనిపించలేదా జోయే లోహిక చుట్టా ఉండాలా ఈ ఐరన్తో చేసినటువంటి ఫోర్సెప్ తీసుకుని వచ్చావు హామిద్ అపరాధి భావసే కదా హామిద్ ఎంతో తప్పు చేసిన విధంగా తను ఫీల్ అవుతూ అంటాడు మరి ఉగలియా వేసే జల్జాతి ఈ యొక్క ఫింగర్స్ ఈ ప్యాన్ ద్వారా కలుగుతూ ఉన్నాయి నికానా జాగ్రత్త అమ్మా ఇది నేను చూడలేకపోతున్నాను నానమ్మ ఇస్లీయే వయసే ఇవాళ అందుకనే నేను ఫోర్సెప్ తీసుకుని వచ్చాను అమీనా అప్పుడు తురంత స్నేహంగా బదులుగా ఎప్పుడైతే హామిద్ అమ్మాయిలు చెప్తాడు అమీనా మనసు ఎంతో ప్రేమగా మారిపోతుంది మూక్ స్నేహత బయటికి వ్యక్తపరచలేనటువంటి స్నేహము అదేవిధంగా మార్మికులు ప్రేమ మనసుకు సంబంధించినటువంటి ప్రేమ జురస్ ఓర్ స్వాదసి భరా ఇవి గుణాలకు సంబంధించినటువంటి కాబట్టి ఇక్కడ రస్ స్వాదసి భరా అని ఉపయోగించడం జరిగింది చాత్ర చాత్రాయ అభి ఇక్బార్ పాఠ్యపుస్తకులుగా అనుచేతపడి అనుచేత సంబంధిత జో శబ్దార్థాయి గుర్తించి సన్నిచేత కో దేఖే బచ్చే మే కితనా త్యాగ్ కితనా సద్భావ్ ఔర్ కితనా వివేక్ హై
दूसरों को खिलौने लेते और मिठाई खाते देखकर इसका मन इतना ललचाया होगा। वहां भी अपनी बुढ़िया दादी की याद बनी रही। अमीना का मन गदगद हो गया। आंचल फैलाकर हामिद को दुआएं देती जाती और आंसुओं की बड़ी बड़ी बूंदे गिराती जाती थी। हामिद इसका रहस्य क्या समझता? छात्र छात्राएं, बच्चे में कितना त्याग, कितना सद्भाव और कितना विवेक है। त्याग, त्याग माने आपको मालूम है अंग्रेजी में क्या कहते हैं? सैक्रिफाइस। इतना त्याग, इंतटी त्याग गुणम कलिगि उन्नटुवंटि पिल्लवाडु हामिद। इतना सद्भाव, सद्भाव माने गुड बिहेवियर, गुड बिहेवियर मरी ఎంతటి చక్కటి సత్ప్రవర్తన కలిగి ఉన్నాడు. అదేవిధంగా ఇతనా వివేక్, వివేక్ మీన్స్ ఇంటెలిజెన్స్. ఎంత తెలివితేటలు కలిగి ఉన్నటువంటి పిల్లవాడు హామిద్. మరి మొహసేను, మహమ్మద్, నూరే, సమ్మి ఇలా తన మిత్రులందరూ కూడా బొమ్మలు కొనుక్కుంటున్నప్పటికీ కూడా ఆ పిల్లవాడు తన దగ్గర ఉన్నటువంటి 3 పైసలతో నానమ్మ కోసం ఫోర్సెప్ కొనుక్కొని తీసుకుని వెళ్ళాడు. అంటే ఆ పిల్లవాడు ఎంతటి త్యాగ గుణం అనేటువంటిది అక్కడ కనిపిస్తుంది మనకు. రైట్, త్యాగ కా విలోమ శబ్ద క్యా హై ఛాత్ర ఛాత్రాయే? త్యాగ కా విలోమ శబ్ద హై స్వార్థ. ఆపోజిట్ వర్డ్ స్వార్థ. మరి హామిద్లో ఎంతటి త్యాగ గుణం ఉంది, అదేవిధంగా కితనా సద్భావ, సత్ప్రవర్తన. మరి తన నానమ్మ దగ్గర కావచ్చు, తర్వాత మిత్రుల దగ్గర కావచ్చు, ఎంతో చక్కటి ప్రవర్తనను కనబరిచాడు హామిద్. అదేవిధంగా కితనా వివేక్, ఎంత తెలివితేటలు కలిగినటువంటి పిల్లవాడు. మరి ఫోర్సెప్ 6 పైసలని చెప్తే షాప్ కీపర్ ఆ ఫోర్సెప్ని 3 పైసలలో కొనుక్కొని తీసుకుని వస్తాడు. అంతటి తెలివిగల పిల్లవాడు హామిద్. దూసరంకు కిలోనే లేతే, మరి దూసరంకు కిలోనే లేతే, కిలోనే మాని అప్పుడు మాలూమ్ హై టాయ్స్, బొమ్మలు. మరి ఇతరులు దూసరంకు మాని కౌన్ హై మిత్ర హై. ఎవరైతే తనతో పాటు ఉన్నారో ఆ మిత్రులు బొమ్మలు తీసుకునేటప్పుడు కిలోనా, కిలోనే పుంలింగ శబ్ద హై. మరి ఆ టాయ్స్ కొనుక్కునేటప్పుడు, తీసుకునేటప్పుడు, ఆర్ మిఠాయి కాదే స్వీట్స్ తినేటప్పుడు దేఖకర్, మరి హామిద్ వాటిని చూసి ఇస్కా మన్ ఇతనా నల్చాయా హోగా. ఇస్కా మన్ మానే హామిద్ కా మన్, హామిద్ మనసు ఎంత లలిచాయా హోగా, ఎంత ఆశపడి ఉండవచ్చు. చిన్న పిల్లవాడు కదా, మరి తన మిత్రులు బొమ్మలు కొనుక్కునేటప్పుడు కావచ్చు, వాళ్ళు రకరకాల స్వీట్లు కొనుక్కుని తినేటప్పుడు కావచ్చు, హామిద్ మనసు ఎంత ఆశపడి ఉండవచ్చు. ఒకసారి ఆలోచించాల్సినటువంటి విషయం. వహాబి భీ అప్ని గుడియా దాదీకి యాద్ బనీ రహీ. వహాబి మరి తన దగ్గర 3 పైసలు ఉన్నప్పటికీ కూడా తాను తన కోసం స్వార్థభావనతో ఏది కొనుక్కోకుండా ఆ సమయంలో కూడా బొమ్మలు కొనుక్కునేటువంటి సమయంలో, అదేవిధంగా స్వీట్స్ తినేటప్పుడు మిత్రులు అటువంటి సమయంలో కూడా తాను ఎవరి గురించి ఆలోచిస్తూ ఉన్నాడు, ఎవరిని గుర్తు చేసుకుంటూ ఉన్నాడు? అప్ని గుడియా దాదీకి యాద్ బనీ రహీ. యాద్, యాద్, యాదే స్త్రీలింగ శబ్దం. ఓకే, రిమెంబర్, ఎవరిని గుర్తు చేసుకుంటున్నాడు? బుడియా, బుడియా అంటే ఓల్డ్ ఉమెన్, అంటే ముసలైనటువంటి తన నాయనమ్మను గుర్తు చేసుకుంటూ ఉన్నాడు. అమీనాగా మన్ గద్గద్ హోయా, మరి మన్ గద్గద్ హోజానా అనే బహుత్ ప్రసన్న హోనా. ఇది ముహావరా, జాతీయము. మరి అమీనా మనసు ఎంతో సంతోషపడుతుంది, ఎందుకంటే హామిద్ తన కోసం తన ఫింగర్స్ కాల్తాయని ఒక ఆలోచనతో తన కోసం ఫోర్సెప్ని తీసుకుని వచ్చాడు. ఆ మేళాలో తన కోసం తాను ఏది కొనుక్కోకుండా తన నానమ్మకు కావలసినటువంటి ఫోర్సెప్ కొనుక్కొచ్చాడనే విషయం తెలుసుకొని ఆమె ఎంతో సంతోషపడుతుంది. మన్ గద్గద్ హోజానా, బహుత్ ప్రసన్నమోనా, ఎంతో సంతోషం కలుగుతుంది. ఆంచల్ పైలాకర్ హామిద్కు దువాయి దేతి జాతి. ఆంచల్, ఆంచల్ అంటే తన చీర కొనుక్కొని అలా స్ప్రెడ్ చేసి హామిద్కు దువాయి దేతి జాతి. హామిద్కు, మరి హామిద్కు దువాయే, దువాయే అనే బ్లెస్సింగ్స్, ఆశీర్వాదాలు ఇస్తూ ఉంది. దువాయే దేనా అనే ఆశీర్వాద్ దేనా. బ్లెస్సింగ్స్ ఇవ్వడం, మరి ఆశీర్వాదాలు ఇస్తూ ఉంది. ఆరు ఆంసుకి బడీ బడీ బూందే గిరాతి జాతీ. ఆంసు, ఆంసు అనే టీయర్స్, మరి పెద్దగా కన్నీళ్ళు పెట్టుకుంటూ ఉంది. బడీ బడీ బూందే గిరాతి జాతీ, బూంద బూందే స్త్రీలింగ శబ్ద హై. మరి కన్నీళ్ళు పెట్టుకుంటూ ఉంది,
इसका रहस्य क्या समझता? हामिद इसका रहस्य क्या समझता? रहस्य माने क्या है? सीक्रेट, रहस्य मौन, इसका रहस्य, इसका रहस्य माने मरे अमीना हामिद గురించి ఆలోచిస్తూ కన్నీళ్లు పెట్టుకుంటూ ఉంది కదా, తాను ఎందుకని కన్నీళ్లు పెట్టుకుంటూ ఉందన్న విషయం, ఆ రహస్యం చిన్న పిల్లవాడైనటువంటి హామిద్కి ఏమర్థం అవుతుంది అని అంటే, హామిద్ ఇస్కా రహస్య క్యా సమస్తా, తనకి ఏమర్థం అవుతుంది ఆ పిల్లవాడికి అని బచ్చే మే కితనా త్యాగ్ కితనా సద్భావ్ కితనా వివేక్ హై, మరి ఆ పిల్లవాడిలో ఎంతటి త్యాగుణం ఉంది, అదేవిధంగా సత్ప్రవర్తన ఉంది, అదేవిధంగా కితనా వివేక్, ఎంతటి తెలివితేటలు ఉన్నాయి. దూసరం కో కిలోనే లేతే ఔర్ మిఠాయి కాతే, ఇతరులు బొమ్మలు కొనుక్కునేటప్పుడు ఆ బొమ్మలు మట్టి బొమ్మలే కదా, కింద పడితే ముక్కలు ముక్కలు అవుతాయి కదా అనేటువంటి ఆలోచనను కలిగి ఉండడం, మరి దూసరం కో కిలోనే లేతే ఔర్ మిఠాయి కాతే దేఖకర్ ఇస్కా మన్ కితనా లలచాయ హోగా, మరి ఇతరులు బొమ్మలు కొనుక్కునేటప్పుడు కావచ్చు, స్వీట్లు తినేటప్పుడు కావచ్చు, తన మనసు ఎంత ఆశపడి ఉండవచ్చు. వహాబి యొక్క హిరియా దానికి యాద్ మని అని అక్కడ కూడా తన నానమైనటువంటి అమీనాను గుర్తు చేసుకోవడం జరుగుతుంది. అమీనాగా మనం గద్గదు ఇదంతా తెలుసుకున్న తర్వాత అమీనా మనసు ఎంతో సంతోషపడుతుంది. ఆంచల్ పైలాదర్ హామిద్కు దుబాయి దేతి జాతి, తన చీర పువ్వుని అలా స్ప్రెడ్ చేసి హామిద్ని దగ్గర తీసుకొని బ్లెస్సింగ్స్ ఇస్తూ ఉంది. ఆవిడ ఆసుకి బడి బడి బూందే గిరాది జాతి, పెద్దగా కన్నీళ్ళు పెట్టుకోవడం, బడి బడి బూందే గిరానా అంటే పెద్దగా ఏడవడం, కన్నీళ్ళు పెట్టుకుంటూ ఉంది అమీనా. హామిద్ ఇస్తా రహస్య గ్యాస్ వస్తా, హామిద్ చిన్నపిల్లవాడు కదా, అమీనా ఎందుకని ఏడుస్తుందో, ఆ విషయం తనకు ఏమర్థమవుతుంది అని మీనింగ్ చాత్ర చాత్రాయే ఈ సదుచ్చేసి సంబంధిత జో శబ్దార్థ హై లిఖీజే ఔర్ వచన దేఖియే, బూంద్ బూందే స్త్రీలింగ శబ్ద, కిలోనా కిలోనే పుంలింగ శబ్ద, యాద్ యాదే స్త్రీలింగ శబ్ద, జో ముహావరా మన్ గద్గద్ హో జానా మనే బహుత్ ప్రసన్న హోనా. ఛాత్ర ఛాత్రాయే అపనే పుస్తక్ మే శబ్దార్థ ఔర్ జో వచన్ ముహావరా లిఖ లీజియే.